హలో, చూసిర్రా మంచి ఎట్లా పడుతుందో. మొన్న మా అన్న అమెరికాకి వచ్చిండని చెప్పినా కదా, సో ఆయన రిటర్న్ వెళ్ళిపోయిండు. టెక్సాస్ డెలస్లో ఉంటాడు. అక్కడ ఫుల్లుగా మంచు వర్షం అయితే కురుస్తుంది. సాల్ట్ షుగర్ లాగానే ఉంది మొత్తం అంతా. చాలామంది అక్కడ ఉండే వాళ్ళు అయితే గిన్నెలలో బకెట్లలో నింపుకుంటూ దాంతో ఎంజాయ్ చేస్తున్నారు, వీడియోస్ చేస్తున్నారు. సో నేను ఏం చేద్దాం అనుకున్నా అంటే, మా అన్న వాళ్ళ బాల్కనీలో ఇట్లా మంచు పడ్డదనమాట. సో నా పేరు రాసి చూపేవా అన్న అంటే, మా అన్న అట్లా రాసి చూపించిండు. నేను దాన్ని స్క్రీన్ రికార్డ్ చేసుకున్నాను అనమాట, మీ అందరితో షేర్ చేసుకుందామని. సేమ్ ఉప్పులాగా చక్కెరలాగా అనిపిస్తుంది డల్లాస్లో మంచు వర్షం. ఇంకా మా ఆయన పేరు నా పేరు బాగుంటుందని ఇద్దరు పేర్లు రాయించుకున్నాను.